హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్ అందరూ? నేను కూడా బాగున్నాను ఫ్రెండ్స్. ఈరోజు వీడియో వచ్చేసేటప్పటికే బ్లౌజ్ బోట్ నెక్ డిజైన్ అండి. బోట్ నెక్ బ్లౌజు ఫ్రంట్ వచ్చేసి ప్రిన్స్ కట్ వస్తుందండి. చూడండి, ఈ విధంగా నోట్ చేసి పెట్టాను. నోట్ చేసిన దాని ప్రకారం కట్ చేస్తున్నాను. బ్లౌజ్ లెంత్ వచ్చేసి 14.5 ఇంచెస్, 1 ఇంచ్ ఎక్స్ట్రా పెట్టాను. 38 సైజ్ బ్లౌజ్ కాబట్టి 9.5 ప్లస్ 2 ఇంచెస్ ఎక్స్ట్రా తీసుకున్నానండి. షోల్డర్ వచ్చి 3 ఇంచెస్ ఉంచాను. నెక్ విడ్త్ వచ్చి 4 ఇంచెస్ తీసుకున్నానండి, ఎందుకంటే బోట్ నెక్ కాబట్టి. చూడండి, ఫస్ట్ డౌన్ వచ్చేసి 3.5 ఇంచ్ పెట్టానండి. సెకండ్ డౌన్ వచ్చేసి 10 ఇంచెస్ అండి. చూడండి, ఇలా ఒక బాక్స్లా చేసుకుందాము. సెకండ్ నెక్ డౌన్ వచ్చి 10 ఇంచెస్ దగ్గర మార్క్ చేశాను ఫ్రెండ్స్. చూడండి, పాట్ నెక్ వచ్చేలాగా డ్రా చేస్తున్నాను. బ్లౌజు బోట్ నెక్కి బ్యాక్ సైడ్ పాట్ నెక్ వచ్చేలాగా డ్రా చేస్తున్నానంటే కుండ రౌండ్ వస్తుంది కదండి, కుండ షేప్ అంటారు కదా, ఆ షేప్ వచ్చేలాగా నేను డ్రా చేస్తున్నాను. చూడండి, ఈ విధంగా వీడియోలో చూపిస్తున్న విధంగా డ్రా చేసిన విధంగా కట్ చేసుకుందాం ఫ్రెండ్స్. షోల్డర్ వచ్చి 7 ఇంచెస్ పెట్టాను, అలానే ఆర్మ్ డౌన్ కూడా 7 ఇంచెస్ పెట్టాను ఫ్రెండ్స్. ఎవరైనా ఫస్ట్ టైం మన వీడియో చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ ఐకాన్ ఆన్లో ఉంచండి. ఎప్పుడు నేను ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. ఓకే ఫ్రెండ్స్, బ్యాక్ పార్ట్ కట్ చేసేసాను. ఫ్రంట్ పార్ట్ ఇప్పుడు వచ్చేసి చూడండి, అటు సైడ్ మామూలుగా అయితే మనము ఓపెన్స్ రెండు క్లోజ్ అయినప్పుడు బ్యాక్ తీసుకున్నాము. ఓపెన్స్ వైపు వచ్చేసేటప్పటికే ఫ్రంట్ తీసుకుంటున్నాము. యాజ్ ఇట్ ఈజ్గా బ్లౌజ్ బ్యాక్ సైడ్ ఎలా ఉందో ఆ విధంగా మనం మార్క్ చేసుకుందాము. చేసుకున్న తర్వాత 1 ఇంచ్ ఎక్స్ట్రా అండి. చూడండి, మనం బ్లౌజు బ్యాక్ ఎలా ఉందో అలానే చంక రౌండ్ కూడా మార్క్ చేసుకుందాము. షోల్డరు 7 ఇంచెస్ యాస్టీస్గా మార్క్ చేసుకుందాం. ఫ్రంట్ సైడు 0.25 ఎక్స్ట్రా పెట్టానండి ఫ్రంట్. ఇటు లాస్ట్ వైపు వచ్చేసేటప్పటికే 1 ఇంచ్ ఎక్స్ట్రా పెట్టానండి, ఎందుకంటే ఖర్చులకు కావాలి కాబట్టి. ప్రిన్స్ కట్కి ఖర్చులకు కావాల్సి వస్తుంది ఫ్రెండ్స్, అందుకని ఎక్స్ట్రా తీసుకున్నాను. 10 ఇంచెస్ అండి చెస్ట్ పాయింట్ పెట్టాను. చూడండి, ఈ విధంగా స్టార్టింగ్ నుంచి 3.5 ఇంచెస్ ఒక మార్క్ చేసుకున్నాను. మార్క్ని ఈ విధంగా స్ట్రైట్గా ఒక లైన్ డ్రా చేసుకుందాం ఫ్రెండ్స్. ప్రిన్స్ కట్ అనేది చాలా ఈజీ అండి. కింద నుండి 2 ఇంచెస్ డ్రా చేసుకుందాము. ఈ విధంగా చూడండి, ఈ విధంగా 2 ఇంచెస్ డ్రా చేసుకున్న తర్వాత చూడండి, ఈ విధంగా లైట్గా ఇలా తీసుకొచ్చేసి మనము చంక రౌండ్లో షేప్ ఇచ్చేసేసుకోవడం. ఇలా ఈ విధంగా వీడియోలో చూపిస్తున్న విధంగా చూడండి. ఇటు సైడ్ 1.5 ఇంచ్ పెట్టాను షేప్ తీయడం కోసం కింద వైపు. చూడండి, చాలా ఈజీగా అయిపోయింది కదా ఫ్రెండ్స్. ఫ్రంట్ నెక్ వచ్చేసి 6 ఇంచెస్ పెట్టానండి. చూడండి, ఈ విధంగా ఇంకా కొంచెం కిందకు కూడా తీసుకోవచ్చు, ఎందుకంటే మనం బ్యాక్ బోట్ నెక్ పెట్టాం కదా ఫ్రెండ్స్, తీసుకోవచ్చు. 6 ఇంచెస్ తీసానండి ఫ్రంట్ నెక్ వచ్చేసి. ఇంకా కొంచెం లోతుగా అయినా తీసుకోవచ్చు, మన ఇష్టం ఫ్రెండ్స్. కొంచెం పైకైనా తీసుకోవచ్చు, లేదనుకుంటే 1.25 ఇంచెస్లో మార్కింగ్ చేసుకొని రౌండ్ దగ్గర మనము కట్ చేసుకోవచ్చు. చూడండి, ఇక్కడ వచ్చి 1 ఇంచెస్ పైకి, ఇటు వచ్చి 1/2 ఇంచ్ పైకి అండి కట్ చేసుకుందాం ఫ్రెండ్స్. మార్కింగ్ చేసుకునే విధంగా ఎక్స్ట్రా ఇటువైపు 1 ఇంచ్ పెట్టాము ఫ్రెండ్స్. ఫ్రంట్ సైడ్ వచ్చేసి 1/2 ఇంచ్ పెట్టాము, ఎందుకంటే మనము స్టిచ్ చేసుకునేటప్పుడు ఖర్చులు కావాలి కాబట్టి ఇలా మనము ఖర్చులు యాడ్ చేసుకొని కట్ చేసుకోవాలి. చూడండి, మార్కింగ్ చేసుకునే విధంగా కట్ చేసుకుందాము. చూడండి, చాలా ఈజీగా ప్రిన్స్ కట్ రెడీ అయిపోయింది కదా ఫ్రెండ్స్. చూడండి, ఈ విధంగా ఫ్రంట్ పార్ట్ చాలా ఈజీగా కట్ చేసుకున్నాం కదా ఫ్రెండ్స్. చూడండి, ఇప్పుడు హ్యాండ్స్ అండి. హ్యాండ్స్ వచ్చి 7.5 ఏమో చంక దగ్గర ఉంటుందండి. ఆర్మ్ రౌండ్ వచ్చి 15 అండి, అందుకని 7.5 పెట్టాను. ఫ్రంట్ లూజ్ వచ్చేసి 13 అండి, అందుకని 6.5 పెట్టాను. చూడండి, ఈ విధంగా చాలా ఈజీగా హ్యాండ్స్ డ్రా చేసుకోవచ్చు ఫ్రెండ్స్. చాలా ఈజీగా తేలిగ్గా ఈ విధంగా మనము ఈ విధంగా డ్రా చేసుకుందాము.
డ్రా చేసుకున్న విధంగా కట్ చేసుకుందాం. ఓకే ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే చిన్న రిక్వెస్ట్ అండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీకు కనుక స్టిచ్చింగ్ మీద ఇంట్రెస్ట్ ఉంటే తప్పకుండా ఈజీ వేలో నేను టిప్స్ చెప్తానండి. చాలా ఈజీగా ఉండేలా చెప్తాను. తప్పకుండా మా ఛానల్ని ఫాలో అవ్వండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ఆన్లో ఉంచండి. ఎప్పుడు నేను ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ వస్తుంది ఫ్రెండ్స్. చూడండి, మెయిన్ ఫ్యాబ్రిక్ని కట్ చేసుకున్న లైనింగ్ ఫ్యాబ్రిక్ మెయిన్ ఫ్యాబ్రిక్ మీద పెట్టేసి కట్ చేసుకుందాం ఫ్రెండ్స్. అయిపోయింది ఫ్రెండ్స్ కటింగ్. ఇప్పుడు స్టిచ్చింగ్ చూద్దాము. నేను పాట్ నెక్కి క్యాన్వాస్ పెట్టానండి. చూడండి ఈ విధంగా. అంటే క్యాన్వాస్ మీద డబల్ లైన్ ఎందుకు వచ్చిందంటే, లేదండి పాట్ నెక్కి బ్యాక్ డిజైన్ చేస్తానండి, అది కూడా మీకు చూపిస్తాను స్టిచ్చింగ్లో. చూడండి, ఫస్ట్ లైన్ మీద మనము ఈ విధంగా డ్రా చేసిన విధంగా స్టిచ్ చేసుకుందాము. స్టిచ్ చేసుకున్న తర్వాత చూడండి, హాఫ్ డ్రా చేసుకున్నాం కదా, మిడిల్లో నుంచి స్టిచ్ చేసుకొని మిగిలిన హాఫ్ ఇప్పుడు స్టిచ్ చేసుకుందాం ఫ్రెండ్స్. చాలా బాగుంటుందండి, మంచి లుక్ వస్తుంది బ్లౌజు. బోట్ నెక్ అంటే ఇప్పుడు అంతా ట్రెండీ నడుస్తుందండి. బోట్ నెక్లో పాట్ నెక్ అండి, బ్యాక్ పాట్ వస్తుంది, కుండ టైప్లో వస్తుందండి ఈ డిజైను. చాలా బాగుంటుంది. ఎవరికైనా నచ్చితే తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఫస్ట్ ట్రై చేయండి, మీకు నచ్చితే ట్రై చేయండి. ఎలా వచ్చిందో కామెంట్ సెక్షన్లో చెప్పండి ఫ్రెండ్స్. మీకు కనుక మా వీడియో నచ్చినట్లయితే ఒక లైక్ చేయండి ఫ్రెండ్స్. మీ లైక్ అనేది మాకు ఇంట్రెస్ట్ని పెంచుతుంది, ఇంకా వీడియోస్ చేయడానికి నాకు హెల్ప్ అవుతుందండి, ఇంట్రెస్ట్గా ఉండేలా చేస్తుంది. అందుకోసమని ఇది చిన్న రిక్వెస్ట్ అండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల మనీ ఏమీ కట్ అవ్వదండి, అబ్సల్యూట్లీ ఫ్రీ అండి, అంటే టోటల్గా ఫ్రీ. మీరు ఏదైనా నేర్చుకోవాలనే తపన మీలో ఉంటే ఏ డిజైన్ అయినా ఏదైనా చక్కగా ఈజీగా అలా చూసి ఇలా నేర్చుకోవచ్చండి. చూడండి, పాట్ నెక్ ఎంత మంచి లుక్ వస్తుందంటే, ఎంత అందంగా వచ్చిందంటే డిజైను సూపర్గా వచ్చిందండి. మీరే చూస్తారు ఫైనల్లో ఎంత బాగుందనేది. అంటే నేను ఫుల్ చూపిస్తున్నానండి ఈ వీడియోలో. బ్యాక్ బోట్ నెక్, ఫ్రంట్ ప్రిన్స్ కట్టు, హ్యాండ్స్, అటాచ్మెంట్, బ్లౌజ్, టోటల్ స్టిచ్చింగ్, హ్యాంగింగ్స్ అన్నీ మీకు ఈ వీడియోలో నేను చూపిస్తున్నాను. వీడియో కొంచెం లెంత్ అవుతుంది ఫ్రెండ్స్, ఏమనుకోవద్దు ఫ్రెండ్స్. ఎందుకంటే అందరూ నేర్చుకోవాలి, ఇంట్రెస్ట్గా చాలా చక్కగా డిజైన్ చేసుకోవాలనే ఉద్దేశంతో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తున్నాను. నచ్చితే ఒక లైక్ చేయండి, తప్పకుండా ఛానల్ని ఫాలో అవ్వడానికి ట్రై చేయండి. చివరి వరకు చూడటానికి కూడా ట్రై చేయండి ఫ్రెండ్స్, ఎందుకంటే స్కిప్ చేస్తే ఏమీ అర్థం కాదు. చాలా ఈజీగా మనం బ్లౌజ్ పాట్ నెక్ డిజైన్, బోట్ నెక్ది పాట్ నెక్. చూడండి పాట్ నెక్ ఎంత బాగా వచ్చిందో, బ్యాక్ సైడ్ చాలా బాగా వచ్చింది ఫ్రెండ్స్. అయితే ఈ విధంగా బ్యాక్ డాట్స్ వేసుకుందామండి. బ్యాక్ డాట్స్ వేసుకుంటే కంప్లీట్ అయిపోయింది. ఇది కూడా అంతేనండి, బ్యాక్ డాట్స్ వేసేసుకుంటే సెకండ్ సైడ్ కూడా ఈక్వల్గా పట్టుకొని ఇలా బ్యాక్ డాట్స్ వేసేసుకోవడమే ఫ్రెండ్స్. నెక్స్ట్ వచ్చేసి చూడండి, ఇలా ఒక బటన్ అయినా పైన యూజ్ చేసుకోవచ్చు, లేదంటే హ్యాంగింగ్స్ అయినా వేసుకోవచ్చు అండి. చూడండి, ప్రిన్స్ కట్ ఫ్రంట్ పార్ట్ ముందు లైనింగ్ ఫ్యాబ్రిక్, మెయిన్ ఫ్యాబ్రిక్ అటాచ్ చేసుకుందాం ఫ్రెండ్స్. చాలా ఈజీగా ప్రిన్స్ కట్ బ్లౌజు విత్ బోట్ నెక్ చాలా ఈజీగా మీరు స్టిచ్ చేసుకోవచ్చు. చూడండి, ఈ విధంగా మెయిన్ ఫ్యాబ్రిక్ని లైనింగ్ ఫ్యాబ్రిక్ అటాచ్ చేసి ఒక స్టిచ్ వేసేసుకుందాం ఫ్రెండ్స్. చాలా ఈజీగా ఉంటుందండి ఇది. ఇలానే బ్యాక్ నెక్, బోట్ నెక్కి అలానే కాకుండా చాలా వేరియేషన్స్లో కటింగ్ ఉంటుందండి. ముందు వీడియోస్లో నేను అన్నీ చూపిస్తాను, అన్ని డిజైన్ షేర్ చేయడానికి ట్రై చేస్తాను. మీ సపోర్ట్ నాకు ఎప్పుడూ కావాలండి.
మా ఛానల్ కనుక ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ఆన్లో ఉంచండి. ఎప్పుడు నేను ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఇలా మెయిన్ ఫ్యాబ్రిక్ లైనింగ్ ఫ్యాబ్రిక్ అటాచ్ చేసేసాము చూడండి ఈ విధంగా. ఇప్పుడు ఫ్రంట్ ప్రిన్స్ కట్లో ఇంకో పార్ట్ ఉంది కదా ఫ్రెండ్స్, దాన్ని కూడా మనము ఇలానే ఇదే విధంగా మెయిన్ ఫ్యాబ్రిక్ లైనింగ్ ఫ్యాబ్రిక్ అటాచ్ చేసేసుకొని ఒక స్టిచ్ వేసేసుకుందాము. చూడండి చాలా ఈజీగా అయిపోతుంది, చాలా తొందరగా కూడా అయిపోతుంది ఫ్రెండ్స్. కట్టింగ్ స్టిచ్చింగ్ రెండు చూపిస్తున్నాను, చాలా ఈజీగా అయిపోయే వేలో చూపిస్తున్నాను. ఓకే ఫ్రెండ్స్, ఈ విధంగా లైనింగ్ ఫ్యాబ్రిక్ మెయిన్ ఫ్యాబ్రిక్ అటాచ్ చేసిన తర్వాత ఎక్స్ట్రాస్ తీసేసుకొని రెడీ చేసి పక్కన పెట్టుకుందాము. అలానే సెకండ్ పార్ట్ కూడా అలానే స్టిచ్ చేసేసానండి. చూడండి ఈ పార్ట్ కూడా అదే విధంగా స్టిచ్ చేసి రెడీ చేసి పెట్టాను. ఇప్పుడు దీనికి ప్రిన్స్ కట్ అటాచ్ చేయటమే. చూడండి ఈ విధంగా. ఎప్పుడైనా ప్రిన్స్ కట్ కింద నుంచి అటాచ్ చేసుకోవాలి ఫ్రెండ్స్. అదిగోండి చూపిస్తున్నాను చూడండి. ఇదిగోండి ఈ విధంగా కింద నుంచి పెట్టేసి ఈ విధంగా సరి చేసుకుంటూ నీట్గా పాదం ఖర్చుతోనే నీట్గా ఈ విధంగా పాదం ఖర్చు సరిపోతుందండి. చూడండి చాలా బాగా వస్తుంది. స్టిచ్చింగ్ కంప్లీట్ అయిపోయేటప్పటికే ఈ విధంగా డబుల్ స్టిచ్ కూడా వేసుకుందాము. ఏ స్టిచ్ అయినా ఫ్రెండ్స్ డబుల్ స్టిచ్ వేసుకోవాలి, హ్యాండ్స్కైనా ఎక్కడైనా. స్టిచ్చింగ్ వన్ స్టిచ్ వేసి వదిలేయొద్దు, ఎందుకంటే మనము కుట్టుకున్నవి కానీ కుట్టించుకున్నవి కానీ ఏవైనా చాన్నాళ్ళు యూజ్ చేసుకుంటాం కాబట్టి డబుల్ స్టిచ్ వేసుకుంటే మనకు మన్నికి ఎక్కువ వస్తుంది. చూడండి మనము ఫ్రంట్ పార్ట్ కట్ చేసినప్పుడు చంక డౌన్ తీయలేదు, చంక లోతు తీయలేదు. ఇప్పుడు తీస్తున్నాను చూడండి ఈ విధంగా 1 ఇంచ్ ఉండేలాగా చంక లోతు తీసేసానండి. ఈ విధంగా చూడండి ఇప్పుడు పర్ఫెక్ట్గా వస్తుంది. చంక రౌండ్ 1 ఇంచ్ లోపలికి తీసానండి. ఇప్పుడు నెక్స్ట్ వచ్చేసి చూడండి ఇది కాజాల పట్టీ అండి. చూడండి నేను మెత్తటి క్లాతే తీసుకున్నాను, అంటే లైనింగ్ ఫ్యాబ్రికే తీసుకున్నాను. కొంచెం ఎక్కువ తీసుకుంటే ఇలా కాజాల పట్టీ చాలా నీట్గా వేసుకోవచ్చు ఫ్రెండ్స్. చూడండి డబుల్ ఫోల్డింగ్ చేసేసి వేసేసాను, డబుల్ స్టిచ్ వేసాను. నెక్కి పైపిన్ వేస్తున్నానండి. ఈ విధంగా ముందు 1 ఇంచ్ క్లాత్ తీసుకొని దాన్ని ఫోల్డ్ చేసి స్టిచ్ చేసుకొని దాన్ని అటాచ్ చేసేసాను. చూడండి ఇక్కడ మీకు ఒకటి చూపిస్తాను. షోల్డర్ అనేది ఫినిషింగ్ షోల్డర్ వచ్చేలా చూపిస్తానండి మీకు వీడియోలో. ఇది చూడండి ఇది హుక్స్ల పట్టీ అండి. 1 ఇంచ్ క్లాత్ తీసుకున్నాను, అటాచ్ చేశాను. హుక్స్ల పట్టీ టోటల్గా లోపలికి వెళ్ళిపోవాలండి. ఈ విధంగా హుక్స్ల పట్టీ పూర్తిగా లోపలికి వెళ్ళిపోవాలి. ఇది హుక్స్ల సైడ్ అండి. దీనికి కూడా పైపిన్ వేసేసుకుందాము. ఫ్రంట్ సైడ్ ఈ విధంగా చాలా నీట్గా పైపిన్ వేసేసుకున్న తర్వాత పైన ఒక స్టిచ్ వేసుకుందాం ఫ్రెండ్స్. ఎందుకంటే ఇప్పుడు నేను మీకు షోల్డరు ఫినిషింగ్ అటాచ్మెంట్ చూపిస్తానండి. షోల్డర్ జాయింట్స్ వచ్చేటప్పటికే ఫినిషింగ్ ఎలా చేసుకోవాలి, అది మగ్గం వర్క్ బ్లౌజులైనా డిజైనర్ బ్లౌజులైనా ఏదైనా షోల్డర్ అనేది ఫుల్ ఫినిషింగ్లో ఉంటేనే మనకి బ్లౌజు అందంగా ఉంటుంది, చాలా నీట్గా వస్తుంది ఫ్రెండ్స్. అందుకోసమని నేను షోల్డర్ ఫినిషింగ్ చూపిద్దామని నేను జూమ్ చేశాను. చూడండి ఈ విధంగా ఫ్రంట్ మీద బ్యాక్ పెట్టేశాను. ఇలా మనం పైపింగ్ కోసం వేసిన క్లాత్ వెనక్కన్నాను. చూడండి చాలా ఈజీ కదా. ఇప్పుడు చూడండి పైపుని ఎంత బాగా వస్తుందో. ఫ్రంట్ సైడ్ చాలా బాగా వస్తుంది, షోల్డర్ క్లోజ్ అయిపోతుంది, నీట్గా ఉంటుంది ఫ్రెండ్స్. చూడండి ఎంత బాగా వచ్చిందో. పైపిన్ మనం సన్నగా కావాలంటే సన్నగా వేసుకోవచ్చు, కొంచెం లావుగా కావాలన్నా కూడా మనం లావుగా వేసుకోవచ్చు. చాలా మంచి టిప్ అండి ఇది. షోల్డర్ క్లోజ్ అవ్వడం చాలా చాలా చూడండి ఎంత బాగా వచ్చిందో కదా ఫినిషింగ్. చూడండి చాలా బాగా వచ్చింది. ఇలానే ఏ బ్లౌజ్కైనా మగ్గం వర్క్ బ్లౌజులైనా డిజైనర్ బ్లౌజులైనా మనము షోల్డర్ ఫినిషింగ్ కంప్లీట్గా ఉంటేనే మనకి బ్లౌజ్ ఫినిషింగ్ నీట్గా వస్తుందండి. చూడండి ఈ విధంగా ఫ్రంట్ బ్యాక్ స్టిచ్చింగ్ కంప్లీట్ అయిపోయింది.
ఇప్పుడు హ్యాండ్స్ జాయింట్ చేసుకోవాలి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇప్పుడు హ్యాండ్స్ ఇప్పుడు బ్యాక్ పాట్ నెక్కి డిజైన్ సెట్ చేద్దామండి. చూడండి, ఈ విధంగా మనము ఈ షేప్ వచ్చేలాగా చూడండి, ఈ షేప్ వచ్చేలాగా మనము స్టిచ్ చేసి పెట్టుకుందాము. చూడండి, ఇవ్వండి ఈ విధంగా పాట్ నెక్కి బ్యాక్ సైడ్ ఇలా అటాచ్ చేసేసుకొని చాలా నీట్గా స్టిచ్ చేసుకోవచ్చండి. చాలా మంచి లుక్ వస్తుంది బ్లౌజ్కి. చూడండి, ఈ విధంగా ఒకదాని పక్కన ఒకటి ఈ విధంగా మనం ప్రిపేర్ చేసి పెట్టుకున్నవన్నీ వరుసనే పెట్టి చక్కగా నీట్గా స్టిచ్ చేసుకోవడమే ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ఆన్లో ఉంచండి. ఎప్పుడు మేము ఏ వీడియో చేసినా మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. చూడండి ఫ్రెండ్స్, బోట్ నెక్లో పాట్ నెక్, డైమండ్ షేపు, డ్రాప్ షేపు చాలా వేరియేషన్స్ ఉంటాయండి. అవన్నీ మీరు ఈజీగా, చాలా ఈజీగా ఇలా చూసి అలా నేర్చుకునేలాగా ఈజీ వేలో నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. తప్పకుండా మా ఛానల్ని ఫాలో అవ్వండి. మీకు గనక స్టిచ్చింగ్ ఇంట్రెస్ట్ ఉంటే తప్పకుండా ట్రై చేయండి. ఫస్ట్ ఫ్రెండ్స్, ట్రై చేసిన దాని తర్వాత బాగా ట్రై చేయడం వల్లనే ఏదైనా వస్తుంది. చూసి ట్రై చేయాలి, చూడడమే కాదు చూసి నేర్చుకోవాలని ఉంటే ట్రై చేయాలి. ట్రై అగైన్ అండ్ అగైన్ అండ్ అగైన్ చేస్తూనే ఉండాలి. ఏదైనా చేస్తూ ఉంటే ఏ వర్క్ అయినా ఈజీగా వస్తుంది. చాలా ఈజీ, చాలా మంచి డిజైన్, చాలా మంచి లుక్ వచ్చింది కదండి బ్లౌజ్కి. ఇప్పుడు దీని మీద మనము లేస్ వేసుకుందాం ఫ్రెండ్స్. లేస్ వేసిన తర్వాత బ్లౌజ్ హైలైట్ అయిందండి చాలా. ఓకే ఫ్రెండ్స్, లేస్ ఇలా నీట్గా మనము చూడండి బ్యాక్ వర్క్ చేసాం కదా, డిజైన్ వేసాం కదా, ఆ డిజైన్ వైపుగా చూడండి ఈ విధంగా చాలా నీట్గా ఇలా పెట్టేస్తే చాలా అఫీషియల్ లుక్ వచ్చిందండి బ్లౌజ్కి. యాక్చువల్గా ఈ క్లాత్ వచ్చేసి దీన్ని క్రేప్ క్లాత్ అంటారండి. చాలా డిజైనబుల్గా ఉంది, బాగుంది, చాలా మంచి డిజైన్ వస్తుందని చెప్పేసి నేను ఈ విధంగా క్రేప్ సిల్క్ అండి క్లాత్. కానీ బ్లౌజు టోటల్గా రెడీ అయిపోయిన తర్వాత రెడీ చేసిన తర్వాత చూస్తే చాలా మంచి లుక్ వచ్చిందండి. బ్యాక్ పాట్ నెక్ అయితే దిద్దినట్టు చాలా చక్కగా వచ్చిందండి. పాట్ నెక్ తప్పకుండా ట్రై చేయండి. చూపించినట్టు ఎలా వచ్చిందో కమెంట్ సెక్షన్లో కామెంట్ రూపంలో చెప్పండి. మీకు ఇంకేమైనా డిజైన్స్, మోడల్స్ చూపించాలన్నా కామెంట్ సెక్షన్లో అడగండి. నేను తప్పకుండా మీకు చూపించడానికి ట్రై చేస్తాను. ఫ్రంట్ వైపు లేస్ వేయలేదండి, ఎందుకంటే మనము పైపింగ్ వేసుకున్నాం కాబట్టి. బ్యాక్ క్లోజ్ చేసుకుందాం ఫ్రెండ్స్. బ్యాక్ వేస్ట్ దగ్గర క్లోజ్ చేసుకుందాము. ఫ్రంట్ బ్యాక్ 2 సైడ్స్ వేస్ట్ క్లోజ్ చేసేసాను. చూడండి, హ్యాండ్స్ ఈ విధంగా, హ్యాండ్స్ లైనింగ్ ఫ్యాబ్రిక్ తక్కువ ఉన్నప్పుడు మెయిన్ ఫ్యాబ్రిక్ని ఈ విధంగా ఫోల్డ్ చేసుకుంటే క్లాత్ మనకు 1 ఇంచ్ క్లాత్ కలిసి వస్తుందండి. ఈ విధంగా చూడండి, ఈ విధంగా 1 ఇంచ్ క్లాత్ ఎక్స్ట్రా యూత్లు పెట్టేసుకొని ఇలా డబల్ ఫోల్డింగ్స్తో చూడండి ఈ విధంగా మనం చూపించిన దాని విధంగా ఈ విధంగా మనము హ్యాండ్స్ కనుక ఒకవేళ లైనింగ్ ఫ్యాబ్రిక్ తక్కువగా ఉన్నట్లయితే మనం మెయిన్ ఫ్యాబ్రిక్లో 1 ఇంచ్ వరకు అడ్జస్ట్ చేసుకోవచ్చండి. ఖర్చులతో కలుపుకొని, ఖర్చులు లేకపోయినా మనము మెయిన్ ఫ్యాబ్రిక్లో ఈ విధంగా మనము అడ్జస్ట్ చేసుకోవచ్చు. ఇది కూడా మంచి టిప్ అండి, ఎందుకంటే కొంచెం లావుగా ఉన్నవారికి క్లాత్ 80 పాయింట్స్ సరిపోదండి. బోట్ నెక్ ఫ్రంట్ ప్రిన్స్ కట్ అంటే 80 పాయింట్స్ కూడా సరిపోదండి, ఎందుకంటే కొంచెం క్లాత్ ఎక్కువ పడుతుందండి. 1 మీటర్ అయితే చాలా బాగా సరిపోతుంది, కానీ 80 పాయింట్స్ క్లాత్ కాబట్టి కొంచెం అడ్జస్టబుల్గా కొంచెం ఎక్కడైనా తగ్గితే మనము ఈ విధంగా నీట్గా మనము ఇలా ఎక్కడైతే క్లాత్ కలిసి వస్తుందో ఆ విధంగా మనం చేసుకోవచ్చు. ఇప్పుడు ఫ్రంట్ సైడు పైపింగ్ వేసుకుందామండి. అంటే మనము టోటల్గా బ్లౌజ్కి
బ్లూ కలర్ పైపింగ్ వేస్తున్నాం కాబట్టి బ్లూ గ్రీన్ మిక్స్ అయ్యి వచ్చిందండి శారీలో. ఈ విధంగా మనము పైపింగ్ వేసేసుకుందాము. బ్లౌజ్కి హ్యాండ్స్కి పైపింగ్ వేసేసుకొని 2 సైడ్స్న జాయింట్ చేసేసుకోవడమే ఫ్రెండ్స్. చాలా ఈజీగా అయిపోయింది కదా ఫ్రెండ్స్. బోట్ నెక్ విత్ ప్రిన్స్ కట్ చాలా ఈజీగా అయిపోయింది కదా. మీరు కూడా తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ట్రై చేస్తే మీకు కూడా చాలా ఈజీగా మంచి డిజైన్స్ మీరు కూడా ట్రై చేయగలరు. మీరు కూడా చక్కగా మంచి డిజైన్స్ని స్టిచ్ చేయగలుగుతారు. చాలా ఈజీ వేలో నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను. నచ్చితే మా ఛానల్ని ఫాలో అవ్వండి ఫ్రెండ్స్. మీకు కనుక మా డిజైన్ నచ్చితే, మా వీడియో నచ్చితే ఒక లైక్ ఇవ్వడం మాత్రం మర్చిపోవద్దు. ఓకే ఫ్రెండ్స్. హ్యాండ్స్ జాయింట్ చేసి ఇప్పుడు పైపింగ్ వేసుకోవడం. హ్యాండ్స్ పైపింగ్ కొంచెం సన్నగా అయినా వేసుకోవచ్చు, కొంచెం లావుగా అయినా వేసుకోవచ్చు అండి. మన ఇష్టం అండి. పైపింగ్ కొంచెం ఎప్పుడైనా పైపింగ్ అనేది సన్నగా ఉంటేనే బాగుంటుంది, చుట్టానికి అందంగా ఉంటుందండి. ఇప్పుడు హ్యాండ్స్ జాయింట్ చేసేసుకోవడమే ఫ్రెండ్స్. ఎప్పుడైనా హ్యాండ్స్ జాయింట్ చేసేటప్పుడు ఫ్రంట్ మనం మార్క్ చేసుకున్నాం కదా, కట్ ఒకటి పెట్టుకున్నాం కదా, ఆ కట్ అనేది ఫ్రంట్కే ఉండాలండి. మిడిల్ టు మిడిల్ ఎప్పుడైనా మీరు బ్లౌజ్ జాయింట్ చేసేటప్పుడు హ్యాండ్స్ మిడిల్ టు మిడిల్ స్టిచ్ చేయడానికే ట్రై చేయండి ఫ్రెండ్స్. ఎందుకంటే ఎటువంటి మిస్టేక్స్ జరగవు. స్టిచ్ వేసుకోవడం, ఉప్ప తీసుకోవడం ఇట్లాంటివి రాకుండా మీరు మిడిల్ టు మిడిల్ వేసుకోవడానికి ట్రై చేస్తే ఎప్పుడైనా ఫ్రెండ్స్ మిడిల్ టు మిడిల్, షోల్డర్ టు షోల్డర్ నుంచి స్టిచ్ చేయడానికే ట్రై చేయండి. మీకు ఎటువంటి మిస్టేక్స్ అనేవి జరగవు. ఓకే ఫ్రెండ్స్. ఈ విధంగా బ్లౌజ్ సెకండ్ హ్యాండ్ కూడా ఈ విధంగా జాయింట్ చేసుకుందాము. చాలా ఈజీ వేలో మీరు చక్కగా చేసుకోవచ్చండి. డిజైన్ కూడా బోట్ నెక్కి మంచి డిజైన్ వచ్చింది. బ్యాక్ సైడ్ శారీకి బ్లౌజ్ వేసి చూస్తే ఎంత బాగుందంటే సూపర్ లుక్ వచ్చిందండి. సూపర్ లుక్ వచ్చింది బ్లౌజ్కి. మీరు తప్పకుండా మీకు ఈ డిజైన్ నచ్చితే తప్పకుండా ట్రై చేయండి. చూడండి, మనం ఫస్ట్ మనం కట్ చేసుకున్నట్టుగానే ఒకసారి కొలతలు చూసుకొని 6.5 ఇంచెస్ ఫ్రంట్, 7.5 ఇంచెస్ అంటే చంక రౌండ్. చాలా ఈజీగా ఇలా మార్కింగ్ చేసుకొని 1 స్టిచ్ వేసేసుకుంటే సరిపోతుందండి. చూడండి, 9.5 ఇంచెస్ అంటే మనము 9.5 ఇంచెస్ కదండి, మన 38 సైజ్ బ్లౌజ్ కాబట్టి 9.5 ఇంచెస్ ఈ విధంగా మనం మార్క్ చేసుకున్న విధంగా మనం స్ట్రైట్గా స్టిచ్ వేసేసుకుందాము. అంటే ఇది గుచ్చుకునే క్లాత్ కాదు కాబట్టి, అంటే గుచ్చుకునే క్లాత్ అయితే ముందుగానే మనము ఫినిషింగు లోపలికి ఫోల్డ్ అయ్యేలాగా చేసుకుందాము. కాకపోతే ఇది మెత్తగానే ఉంది కాబట్టి ఫోల్డింగ్ క్లాత్ని పట్టి ఫ్రెండ్స్, క్లాత్ చాలా గుచ్చుకునేదైతే మనము ఈ ఫినిషింగ్ అనేది మారుతుంది. ఈ సైడ్స్ జాయింట్ చేసుకోవటం అనేది మారుతుంది. కొంచెం లోపలికి మనము ఫినిషింగ్ ఇచ్చుకునేది చాలా మారుతుంది. అది కూడా నేను నా వీడియోస్లో ఉందండి. నేను ఆల్రెడీ వీడియోస్ చేసి పెట్టాను. తప్పకుండా ఎవరికైనా కావాలంటే చూడొచ్చు. తప్పకుండా చూడండి, ఎంత బాగా వచ్చింది కదా ఫ్రెండ్స్. హ్యాంగింగ్స్ కూడా రెడీ చేశాను 3 స్టెప్స్తో. బోట్ నెక్, పోట్ నెక్ అండి, చాలా బాగా వచ్చింది. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. మరో వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. బాయ్.